안녕하세요. 저승사자 채연입니다. 오늘은 실시간으로 한번 껴봤어요. 사관님, 체리님 안녕하세요. 언제 죽었냐고요? 사관님은 5년 후인 4월 4일에 죽으시고요. 체리님은 내년 후인 7월 5일에 죽으십니다. 왜 죽냐고요? 사관님은 교통사고로 죽으시고요. 체리님은 집에 갑자기 불이 나서 죽습니다. 그때 저도 죽는 거라 제가 안 죽게 막아드릴 순 없어요. 은티령님 안녕하세요. 네, 저 진짜 저승사자입니다. 왜냐고요? 증거요? 증거는 제가 그러면은 은티령님이 언제 죽으시는지 알려드릴게요. 은티령님은 안타깝게도 4년 후인 학생 시절 때 죽습니다. 자살이요. 자살은 학교 생활이 너무 힘들어서 합니다. 친구들한테도 따돌림 당하고 왕따 이거 괴롭힘 당하고 삐뚤 끼고 욕 먹고 그래서 너무 힘들어서 이렇게 죽으십니다. 그러면은 제가 여태까지 죽을 시간을 알려드리신 분들은 가족, 친구, 지인분들과 재밌게 시간을 보내셨으면 좋겠네요. 그럼 저승사자 체험은 이만 가보겠습니다.